一、老鼠。 老鼠盡會噭，一到就噭幾條。 二、牛。牛在田裡犁田。三、老虎。老虎走出來咧，大家驚到會死。四、兔仔。五、蛇。該蛇當大尾，十分得人驚。六、馬。騎馬。七、 羊仔。 八、雞仔。佢屋下畜當多雞仔。九、狗。阿姨送𠊎一條烏色个狗。10、豬仔。公豬仔。頭擺當多人在屋脣畜豬仔。11、鴨仔。 拜阿公婆做毋得用鴨仔，因為嘴扁扁。 12、鳥仔。一竇鳥仔。13、貓仔。貓仔在屋頂睡目，貓仔豺竇。14、魚仔。阿爸今晡日釣到10個鮪魚仔。15、蟲仔。16、葉仔。地泥下有一皮葉仔。17、樹仔。種兩頭樹仔。這凳仔係樹仔做个。